హలో ఫ్రెండ్స్, వెల్కమ్ టు ప్లమ్ ఫాస్ట్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వచ్చేసి మన దగ్గరకు ఒక కంప్లైంట్ రావడం జరిగింది ఫ్రెండ్స్. అది వచ్చేసి ఫ్లష్ ట్యాంక్ లీకేజ్ అనగానే వచ్చేసి ఇంతకుముందు నేను ప్రీవియస్ వీడియోలో ఫ్లష్ ట్యాంక్ రిపేరింగ్ గురించి ఒక వీడియో చేశాను ఫ్రెండ్స్. ఆ వీడియో వచ్చేసి పైన డిస్క్రిప్షన్లో ఉంది, కింద డిస్క్రిప్షన్లో ఉంది ఫ్రెండ్స్. పైన కూడా ఐకాన్లో అనేది నేను పెట్టడం జరిగింది. దాంట్లో వచ్చేసి నేను కొన్ని పాయింట్స్ అనేది చెప్పలేదు ఫ్రెండ్స్. ఆ పాయింట్స్ వచ్చేసి ఈ వీడియోలో మీకు చెప్తాను ఫ్రెండ్స్. ఆ దాంట్లో వచ్చేసి నేను సైపన్ సెట్ గురించి, ఇంకోటి వచ్చేసి ఫ్లోట్ వాల్ గురించి అనేది డిస్కషన్ చేయడం జరిగింది. సో ఆ రెండు కాకుండా వేరే ప్రాబ్లమ్స్ వల్ల కూడా ఫ్లష్ ట్యాంక్ లీకేజ్ అనేది అవుతూ ఉంటాయి ఫ్రెండ్స్. అది వచ్చేసి ఈ వీడియోలో చెప్తాను ఫ్రెండ్స్. నేను ఇక్కడ వచ్చేసి ఇక్కడ పెన్సిల్ మార్క్ ఉంది కదా ఫ్రెండ్స్, ఇక్కడ వరకు నేను వాటర్ ఫుల్ చేసేసి వాల్ కట్టేయడం జరిగింది. వాల్ కట్టేసిన తర్వాత వచ్చేసి మనకు పూర్తిగా వాటర్ అనేది లీక్ అయ్యి కమౌంట్లోకి వెళ్ళిపోవడం జరిగింది. లీక్ అయిపోయింది, మొత్తము వాటర్ అనేది ఖాళీ అయిపోయింది, ఎంటీ అయిపోయింది. ఒకవేళ సైపన్ సెట్ ప్రాబ్లం ఉన్నట్టయితే మనకి ఇక్కడ చూస్తున్నారు కదా, ఇంత బాటం వరకు నీళ్ళు అనేది ఖాళీ అవ్వవు. సో 1 ఇంచ్ హైట్ వరకు మాత్రమే ఖాళీ అవుతాయి ఒకవేళ సైపన్ వాచర్ లీకేజ్ ఉన్నట్లయితే. సో ఇక్కడ మనం వచ్చేసి సైపన్ సెట్ ఇట్లా సైడ్కి తిప్పి ఓపెన్ చేసినట్టయితే మనకు సైపన్ సెట్ అనేది ఈజీగా ఓపెన్ అయిపోతుంది. ఒకసారి వాచర్ చూసుకున్నట్టయితే ఇది వచ్చేసి వాచర్ అయితే వచ్చి ఎలాంటి ప్రాబ్లం లేదు ఫ్రెండ్స్. సో ఇక్కడ మన కింద చూసుకున్నట్టయితే ఇక్కడ వచ్చేసి వాటర్ అనేది బాటమ్ లెవెల్కి వెళ్ళిపోయినాయి. సో ఒకసారి లీకేజ్ ఎక్కడైతుందని చూసుకున్నట్టయితే ఇక్కడ నేను కొద్దిగా వాటర్ అనేది ఓపెన్ చేసి చూస్తున్నాను. ఓపెన్ చేసి కొద్దిగా వాటర్ ఓపెన్ చేసినాక కూడా మనకు ఇక్కడ కప్లర్లో చూసినట్టయితే డ్రాప్ అనేది వాటర్ అనేది డ్రాప్ అవుతున్నాయి. సో ఈ డ్రాప్ అనేది ఎందుకు అవుతుంది అని ఒకసారి చూసుకున్నట్టయితే నేను ఇది కప్లర్ అనేది ఓపెన్ చేయాల్సి ఉంటుంది. ఆ ప్రాబ్లం తెలుసుకోవడానికి కప్లర్ అనేది ఓపెన్ చేయాలి. సో కప్లర్ ఓపెన్ చేయడానికి వచ్చేసి ఇక్కడ స్క్రూ ఉంటుంది కదా ఫ్రెండ్స్, ఈ స్క్రూ అనేది ఓపెన్ చేయాల్సి ఉంటుంది. సో ఓపెన్ చేసిన తర్వాత ఈ ప్రాబ్లం అనేది ఏంటి అని దేనివల్ల ప్రాబ్లం ఇలా అవుతుంది అనేది నేను చెప్తాను ఫ్రెండ్స్. మనం చేసే చిన్న మిస్టేక్స్ వల్ల ఇలాంటి ప్రాబ్లం అవుతుంటాయి. సో ఇది ఓపెన్ చేసాము. సో స్క్రూ పూర్తిగా ఓపెన్ చేసిన తర్వాత ఇక్కడ మీరు చూసుకున్నట్టయితే ఇక్కడ వాచర్ వల్ల ప్రాబ్లం అనేది రావడం జరిగింది. సో అది వాచరు మనం ఫిట్టింగ్లో మిస్టేక్ చేసినప్పుడు వచ్చేసి ఇలాంటి లీకేజ్ అనేది వస్తుంటాయి ఫ్రెండ్స్. ఫిట్టింగ్లో లీకేజ్ అయినా లేదంటే మనకు వాచర్ వచ్చేసి పర్ఫెక్ట్గా సెట్ అయ్యకపోయినా కూడా ఇలాంటి లీకేజ్ అనేది రావడం జరుగుతుంది. ఇక్కడ వాచర్ చూసినట్టయితే ఫ్రెండ్స్, వాచర్ పైన కొన్ని లైన్స్ అనేది ఉన్నాయి. ఈ లైన్స్ వచ్చేసి మనకు పై సైడ్ ఉండాలి, కింది సైడ్ ఉండకూడదు. సో ఫ్లాట్గా కింద మనకు ఎలా అయితే ఫ్లాట్గా ఉందో ఆ విధంగానే వాచర్కి వన్ సైడ్ ఫ్లాట్నెస్ ఉంటుంది. ఆ ఫ్లాట్ది వచ్చేసి మన కింది సైడ్ ఉండాలి. ఇక్కడ చూసినట్టయితే ఈ ఫ్లాట్ది వచ్చేసి మనకు కింది సైడ్ ఉండాలి, లైన్స్ వచ్చేసి పైకి ఉండాలన్నమాట. సో ఈ విధంగా అనేది సెట్ చేయాలి. సో ఒకసారి వచ్చేసి మనం ఇంకో వాచర్ అనేది క్లీన్ చేసుకున్న తర్వాత మనం ఫిట్టింగ్ చేద్దాం ఫ్రెండ్స్. సో ఈ టోటల్గా వచ్చేసి మనం క్లీనింగ్ చేసుకున్నాము. వాచర్ కూడా క్లీన్ చేసి ఒకసారి క్లీన్ చేసేసుకున్నాము. క్లీన్ చేసుకున్న తర్వాత ఒకసారి వాచర్ ఎలా ఫిట్ చేయాలనేది చూద్దాం ఫ్రెండ్స్. సో వాచర్ వచ్చేసి ఇలా లైన్స్ ఉన్నది పైకి ఉండాలి, సో ఫ్లాట్గా ఉన్నది కిందకు ఉండాలి. సో ఇక్కడ సైపన్ సెట్ పైన వచ్చేసి నేను ఇక్కడ వాచర్ సెట్ చేస్తున్నాను ఫ్రెండ్స్. ఇక్కడ చూడండి. సో ఇలా ఫ్లాట్నెస్ వచ్చేసి పైకి ఉండాలి, ఈ లైన్స్ వచ్చేసి ఈ ఫ్లాట్గా ఉన్నది వచ్చేసి కిందకు ఉండాలి, లైన్స్ వచ్చేసి పైకి ఉండాలి. ఇలా మన వాచర్ సెట్ చేసుకున్న తర్వాత అయినా కూడా మనకు లీక్ అవుతుంది అనుకున్నట్లయితే ఈ పైన వచ్చేసి వాచర్ పైన మనం టెఫ్లాన్ టేప్ కూడా మనము ఇక్కడ చూస్తున్నాం కదా, ఈ విధంగా టెఫ్లాన్ టేప్ కూడా మనం వేసుకొని ఫిట్ చేసుకోవచ్చు. సో ఇప్పుడు వచ్చేసి మనం ఇక ఫ్లాంజ్ నట్ ఉంది కదా, ఫ్లాంజ్ నట్ వచ్చేసి 1 లేదా 2 థ్రెడ్స్ మాత్రమే ఫిట్ చేయాలి. సో ఇక్కడ వచ్చేసి నేను రెండు థ్రెడ్లు ఫిట్ చేశాను. ఫిట్ చేసిన తర్వాత ఇది సైపన్ సెట్ అలా సెట్ చేయాలంటే ఇలా సైడ్కు వంచాలి. ఇంకో వీడియోలో చూపిస్తున్నాను. సో ఇలా వీడియోలో చూపించిన విధంగా ఒక సైడు ఇలా వంచి మనం ఈ హోల్స్లో అనేది ఆ సైపన్ కప్లర్ అనేది ఇలా సెట్ చేసుకోవాలి. సెట్ చేసుకున్న తర్వాత మనము స్క్రూ డ్రైవర్తో దీన్ని టైట్ చేసుకోవాలి. సో వీలైనంత వరకు టైట్ చేసుకుంటే సరిపోతుంది. సో ఇలా ఫిట్ చేసిన తర్వాత నేను ఇప్పుడు కొన్ని వాటర్ అనేది పట్టి చూద్దాం ఫ్రెండ్స్. ఫిట్టింగ్ అయితే పూర్తిగా అయిపోయింది, కొన్ని వాటర్ పట్టి చూద్దాము. సో లైట్ కొంచెము వెళ్ళిపోయింది, టార్చ్ చేసి చూపిస్తాను.
సో ఇలా కొద్దిగా వాటర్ పట్టండి. వాటర్ పట్టిన తర్వాత మనం ఇప్పుడే కూడా మనం చెక్ చేసుకోవచ్చు. ఇది కొద్దిగా వాటర్ పడుతున్నాను. ఇంతకుముందు వచ్చేసి కప్లర్లో మనకు లీక్ అవుతుండే, ఇప్పుడు వచ్చేసి ఆ లీకేజ్ అనేది వెళ్ళిపోయింది. కొంచెం జూమ్ చేస్తాను. సో ఇక్కడ లీకేజ్ అనేది ఏం లేదు ఇప్పుడు. సో ఇలా సెట్ చేసుకున్నట్టయితే వచ్చేసి మనకు పర్ఫెక్ట్గా మనకు సైఫన్ సెట్ ఇంకా ఫ్లోట్ వాళ్ళు లీకేజ్ కాకుండా ఈ లీకేజెస్ కూడా మనకు చాలా తక్కువగా ఇలాంటి ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. సో అలాంటప్పుడు ఇలాంటి వాచర్ అనేది సెట్ చేసుకున్నట్టయితే మనకు లీకేజ్ ప్రాబ్లం అనేది సాల్వ్ అవుతుంది ఫ్రెండ్స్. ఇక సైఫన్ సెట్ చేసుకోవడానికి వచ్చేసి మన సైఫన్ వాచర్లో కరెక్ట్గా ఎగ్జాక్ట్లీగా సెట్ చేసి ఇలా సైడ్కి తిప్పినట్టయితే లాక్ అయిపోతుంది. సో ఇలా లాక్ అయిపోతుంది. దాని ప్రకారంగా సెట్ చేసుకొని మనం ఈ విధంగా అనేది సైఫన్ సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఈ వీడియోలో ఇంతే ఫ్రెండ్స్. మన వీడియో నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్. మరిన్ని ప్లంబింగ్ వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి.